오늘도 심음과 거듭, 우리 끊임없이 반복되는 일들인데, 추수감사주의를 맞이해서 우리가 한번 생각해보는 시간을 갖겠습니다. 노아의 홍수 이후에 심고 거두는 원리가 반복되고 또 시작되었습니다. 홍수에 살아남은 노아의 가족들이 이제 정결한 짐승을 가지고 하나님 앞에 번제라는 방식으로 예배를 드렸습니다. 하나님께서 그 예배의 향기를 받으시고 이제 사람으로 말미암아 이 세상의 만물을 멸망시키지 않겠다라고 약속해 주셨습니다. 그리고 다시는 모든 생물을 멸하지 않겠노라고 하나님이 약속하셨고 무지개 언약도 주셨습니다. 땅에 있는 동안에 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 그 말씀대로 성경에는 수많은 자연 현상, 심고 거두고 또 열매를 맺고 하는 원리들이 계속 등장합니다. 하나님께서는 이스라엘이라는 밭에다가 말씀을 심었어요. 그리고 그 말씀을 심은 것을 통해서 열매를 맺기를 원하시는데 그 열매는 믿음이라는 열매입니다. 하나님께서 처음에 마중물과 같이 한 씨앗을 심었죠. 그것이 선악을 알게 하는 나무의 과실을 먹지 마라. 아담과 하와의 밭에다가 마음의 밭에다가 말씀을 심었어요. 그 씨앗을 잘 간직하고 가꾸고 지키는 한에서는 에덴 동산에서 정말 행복한 삶을 살았어요. 그런데 마귀의 유혹에 빠져서 그걸 잃어버렸어요. 그래서 가난이 왔고 질병이 왔고 또 이 가난과 질병을 극복해보고자 아침에 일찍 일어나고 저녁에 늦게 누워도 해결할 길이 없어요. 공허하고 또 불안할 뿐이고 두려울 뿐입니다. 그래서 하나님께서 이 사실을 알게 하고자 아브라함을 택했고 큰 민족을 이루게 했고 그 민족을 통해서 하나님이 이러한 상태를 알려줬습니다. 말씀을 주셨는데 그것이 바로 율법, 육체의 법입니다. 진단하는 법입니다. 너희가 영적으로 죽었기 때문에 이렇게 불행한 것이라고 깨닫게 하는 율법을 주셨어요. 그래서 율법을 통해서 자신이 죄인인 걸 알고 그리고 저 멀리 오고 있는 메시아를 보도록 한 것입니다. 그래서 믿음이라는 열매, 저 멀리 우리의 죄를 대속해 주시고 우리와 영원히 함께 하실 임마누엘의 하나님을 바라보도록 한 것입니다. 이것이 바로 믿음이에요. 믿음의 열매를 맺기를 원하시는 거예요. 그리고 메시아가 오기를 기다리고 구원자가 오기를 기다리고 그 대속 제물이 되셔서 그 산에 준비된 그 예수 그리스도를 기다리는 것이, 그리고 그 기다리는 열망 속에 예수님이 오고 있다는 것입니다. 이것이 이스라엘의 구약의 역사입니다. 구약의 율법 역시도 오실 예수님, 대속자, 임만하실 그분을 바라보면서 그들은 달려갔어요. 이 말씀을 심어서 예수 그리스도가 오실 길을 거두기를 원하신 거예요. 이것이 바로 믿음의 길이라는 것입니다. 이스라엘은 예수님이 오시는 그 통로로서 또 예수께서 이 땅에 임만을 하실 분으로서 오시고 있는 과정을 기록하는 것이 이스라엘의 역사입니다. 그런데 이 이스라엘은 하나님의 택한 선민으로서 이 절기라는 것을 통해서 우리가 예배 드릴 때 오늘 여러분들이 잘 인식할지 못할지 모르겠지만 예수께서 행하신 일들이 이곳에서 기념되어지고 고백되어지고 그리고 예수께서 우리에게 약속하신 신유의 역사,
또한 회복의 역사, 재창조의 역사가 여러분 예배 중에 있는 것입니다. 믿음의 눈으로 이 자리에 동참한다면 여러분의 어떤 질병에 있든지 어떤 연약함에 있든지 온전한 회복이 이루어질 줄 믿습니다. 믿음만 있다면 여러분 이것에 주님께서 약속하셨듯이 나를 믿는 자는 나의 일을 할 것이요 나보다 더 큰 일을 하겠다라는 약속이 현실화되고 삶의 현장 속에서 확인되어지고 경험되어지는 겁니다. 오늘 여러분들 믿음의 열매를 내 몸으로 있기를 바랍니다. 이스라엘도 이런 하나님이 행하신 일과 행하신 일들을 바라보고 소망하며 하나님이 행하셨던 일들을 기념하며 나갔습니다. 이것을 뭐라고 그러냐면 절기라고 합니다. 하나님이 행하셨던 일들 그들은 계속 반복했어요. 안식일이 반복되었고요, 6월절 해마다 6월절, 무교절, 천이삭절기와 팔절과 속죄일과 이 장막절이, 초막절이 계속 반복됐어요. 똑같은 일들이 해마다 일주일에 한 번씩 안식일마다 반복되었지만 그들은 무료한 일을 간 것 같았지만 이것을 반복하면서 그들은 조금씩 예수께서 오시는 목적지를 향하여 달려가고 있다는 것입니다. 그러니까 이 절기는 그냥 종교적으로 생겨난 것이 아니라 하나님이 행하셨던 일들을 기념하며 하나님이 앞으로 오셔서 행하실 일들을 바라보며 나아가는 거예요. 믿음의 진보가 이루어진 겁니다. 하나님이 행하셨던 일을 경배하며 찬양하며 그 삶 속에 삶으로 고백하며 그들은 오실 예수님을 만나기 위해서 예루살렘으로 이스라엘이라는 이름을 가지고 유다를 품에 안고 그들은 신앙의 여정, 나의 구원자, 나의 죄를 대속해 준 그분이 모리아산에 준비되었다. 나의 죄를 대속하기 위하여 임마누엘 하신 그분이 그 산에 준비되었다. 이스라엘의 여정은 광야의 여정, 또 모든 가나안 정복의 과정이 아브라함에게 약속했던 그분은 임마누엘 할 것이고 대적의 문을 취할 것이고 그리고 그분은 우리의 죄를 대속하기 위해 그 여호와 이레 그 산에 우리의 대속제물로 준비되었다라는 예언의 메시지를 붙잡고 믿음으로 거기를 가는 거예요. 절기의 시작은 딱 화판이 있어요. 그림을 그리려면 뭐가 있어야 돼요? 그냥 엉뚱에다 벽에다 공중에다 그립니까? 요즘에 뭐 레이저 쇼가 있어가지고 공중에도 그리긴 하지만 자, 그림을 그리려면 뭐가 있어야 돼요? 화판과 어떤 도화지가 있어야 되겠죠. 이 화판과 도화지와 같은 것이 바로 이스라엘을 하나님께서 명령하신 안식일입니다. 이 이스라엘의 절기는 직접적인 간접적인 안식일과 연관이 있어요. 그러면 이 절기가 레위기 23장에 7개의 절기가 있습니다. 자, 우리 절기를 한번 생각해 볼게요. 여러분 잊어버려도 괜찮아요. 주보에 다 나와요. 괜찮아. 잊어먹는 거 여러분 너무 걱정하지 마세요. 지난주에 얘기했듯이 하나님은 무슨 능력이 있어요? 전지전능 중에서 무슨 능력이 있어요? 여러분 굉장히 기쁘게 얘기하시는 것 같습니다. 그렇죠? 모든 것을 다 아시지만 모든 것도 잊어버리시죠. 인간의 성도들의 사함받은 죄는 절대로 기억지 않으시는 망각의 하나님이십니다. 그것처럼 여러분들 잊어먹는다고 너무 걱정하지 마시고, 자, 7절기가 있어요. 이스라엘의 7절기 시작. 6월절, 그 다음에 6월절 관련된 무교절, 그 다음에 천인석절기, 그리고 50일 후에 진행되는 77절, 그 다음에 나팔절, 속죄일, 그리고 마지막 7번째 장막절. 근데 용어가 여러분들 다양하게 사용되기 때문에 굉장히 헷갈려 하는데 이유가 있습니다. 이 절기의 시작은 안식일을 프레임으로 절기의 시작은 애굽에서 종살이 하다가 그 바로의 압제에서 벗어난 그 사건을 이제 기념하며 절기가 생겼습니다. 그 절기를 무슨 절기라고 그래요? 유월절이라고 하죠. 유월절. 애굽에서 해방되었다. 그래서
사건 중심의 그런 사건 중심의 묘사이기 때문에 그 사건이 이스라엘의 시작이다. 그래서 뭐라고 그러냐면 그를 1월달로 정하는데 아비벌이라. 나중에 바벨론 포로로 갔을 때 니산월이라 그럽니다. 아비벌 니산월. 하나님께서 이제 하나님께서 구원하셨다. 너희들을 구출했다. 이 사건을 계기로 유월절 어린 양의 피로 애굽의 바로의 압제에서 벗어난 사건을 기념하는 겁니다. 이 절기 사건을 중심으로 전개되지만 항상 이 절기들은 농사 짓는 것과 맞물려요. 같이 진행됩니다. 그래서 용어가 달라요. 연중에 제일 먼저 추수하는 곡식이 뭐냐면 보리입니다. 보리 추수는 유월절과 같은 때에 있습니다. 그래서 유월절, 그 다음에 7일 동안 무교절, 그 다음에 무교절의 안식일이 지난 다음 날을 천이삭절기라 그럽니다. 보리단을 추수하여 하나님 앞에 감사드리는 것을 천이삭절기라고 합니다. 두 번째 추수하는 농작물이 밀입니다. 보리 추수는 유월절과 같은 것이고 밀인데, 두 번째 추수는 밀인데 그 추수는 77절, 신구약 중간기를 거치면서 오순절, 그 다음에 또 맥추절이라고도 합니다. 같은 때. 마지막 세 번째 추수는 과실과 밭에 있는 모든 소산물을 추수하는 마지막 추수가 끝나는 마무리하는 단계입니다. 그래서 수장절 또는 장막절 또는 초막절이라고도 하는 것입니다. 자, 이 7절기가 있는데 7절기 중에서 가장 중요한 것은 3개 절기예요. 그것이 바로 유월절, 그 다음에 77절, 장막절이 3대 절기라고 합니다. 이스라엘의 젊은 남자는, 20세 이상 남자는 반드시 1년에 3차례 하늘에 이제 예루살렘에 올라가서 제물을 가져가서 하나님 앞에 예배를 드려야 합니다. 자, 무교병 여러분들 출애굽기 23장 14절에서 17절에서 구체적으로 말씀하고 있습니다. 우리 같이 한번 읽어볼게요. 시작. 너희는 매년 세 번째 내게 절기를 지킬지니라. 너는 무교절 절기를 지키라. 내가 내게 명한 대로 아비벌에 정한 때에 무교병을 먹을지니 이는 그 달에 내가 애굽에서 나왔음이라. 빈손으로 내 앞에 나오지 말지니라. 맥주절을 지키라. 이는 내가 수고하여 밭에 뿌린 것이 천년배를 거둠이라. 수장절을 지키라. 이는 내가 구하여 이룬 것을 연말에 밭에서 거두어 저장함이니라. 자, 이 시간 내 모든 남자는 매년 3번씩 주 여호와께 보일지니라. 무교절 절기는 6월절과 맞물려 있고 맥추절 절기는 77절이기도 하며 수장절은 초막절의 다른 편입니다. 자, 사건 중심으로 받느냐 추수 중심으로 받느냐, 이 용어가 다르게 사용되는 거예요. 여러분 헷갈릴 필요가 아무것도 없어요. 아비벌 사건, 출애굽 사건으로 받느냐, 아니면 이것이 추수와 맞물려서 어떤 것을 추수했느냐, 이게 달라지는 거예요, 용어가. 그래서 봄 시즌 절기가 뭐냐면 출애굽 사건을 기념하죠. 이 사건 중심. 그래서 그때 1월 애굽에서 바로의 압제에서 나왔다, 하나님께서 나오게 하셨다, 이 사건 중심으로 말할 때 아비벌, 그때를 6월절이라고 부릅니다. 첫 번째 절기를. 근데 추수와 관점에서 보면 무교절 또는 천이삭절기, 그렇게 표현하는 거예요. 그러니까 어느 관점에서 받느냐, 사건이냐 아니면 추수냐라는 관점에서 달라진다는 거예요. 또 여름 시즌입니다. 여름 시즌은 밀추수를 시작으로 본격적 추수가 시작되는데, 이것은 무슨 사건을 기념하느냐, 이스라엘 백성들이 율법을 수여받은 날이에요. 그날을 기념하는 거예요. 그래서 77절이라고도 합니다. 천이삭절기로부터 정확하게 7번 안식일을 지난 다음 날, 그러니까 안식 후 첫날이죠. 그날을 뭐라 그러면 77절, 정확히 50일 후입니다. 천이삭절기로부터 50일 후예요. 우리가 보겠지만 6월절과 무교절, 천이삭절기는요, 예수님의 십자가 부활입니다. 이거 상징하나. 77절은 뭐예요? 정확히 예수님이 부활하신 다음에
50일 후에 성령 강림이 있어요. 성령 강림을 예언하고 있어요. 또한 초여름 추수를 바라보며 추수의 관점에서 보면은 이거를 다른 말로 맥추절이라고 합니다. 맥추절. 추수를 했다. 자, 가을 시즌의 절기입니다. 가을 시즌의 절기는 사건 중심으로 보면은 장막절입니다. 또는 초막절이라고 해요. 장막과 초막은 같습니다. 이스라엘 백성들이 광야 여정 가운데 집이 없으니까 어때요? 머물면 얼기설기 이제 초막을 지어요. 그래가지고 얼기설기 해가지고 거기서 지내요. 그리고 이 광야 여정 가운데 그들은 먹을 것도 안 갖고 나왔고 입을 것도 안 갖고 나왔지만 하나님께서도 모든 것을 공급해 주셨어요. 그것을 기념하는 절기가 무슨 절기예요? 초막절 또는 장막에서 지냈다 해서 장막절. 근데 이것을 또 추수의 관점에서 봐요. 추수가 완전히 끝났어요. 밭에 있는 곡식과 그리고 과실들을 다 추수를 끝내고 저장해요. 그래서 저장했다 그래서 수장절이에요. 정리가 이제 되는 거예요. 수장절. 정리가 끝났어요. 이제 저장하는 거예요. 이것은 뭘 얘기하느냐? 오순절과 이 칠칠절과 이 나팔절 중간이 교회 시대, 성령의 시대인데 이때 대추수가 일어나요. 이방인의 대추수가 일어나요. 이제 예수님이 나팔 불며 예수님이 재림할 때는 이제 더 이상 이방인의 구원의 기회가 없고 구원의 추수가 끝나요. 이것을 예수님의 재림을 상징하는 겁니다. 이 중심을, 이 절기를, 이 사건 중심으로 절기가 생겨났지만 추수와 연관해서 명칭들이 사용되어진다는 것입니다. 자, 오늘 이 본문과 이 절기랑 좀 연결하는 시도를 제가 해봤어요. 묵상하면서. 그래서 오늘 이 본문은 씨 뿌리는 자와 거두는 자에 대해서 이해하고자 하는 목적으로 오늘 본문이 기록되어 있어요. 농부는 씨를 뿌렸으면 반드시 뭘 거두길 원해요? 열매를 거두길 원하죠. 목적은 꽃에 있지도 않고 잎사귀에 있지도 않고 또 다른 나무, 또 다른 열매를 원하지요. 또 다른 씨앗을 원하는 것입니다. 주님이 이 심고 거두는 원리가 영적인 이 세상에서도 우리 이제 보편적인 계시로 우리에게 주었지만은 이제 영적인 세계에서도 분명히 심고 거두는 원리가 적용이 됩니다. 예수님께서 고난 받으시고 십자가를 지시고 부활하신 것은요, 씨를 뿌리는 것 같습니다. 파종이야, 파종. 그리고 우리에게 그를 거둬들여라. 이것은 전도입니다. 이것은 복음을 전하는 것은 가을 추수입니다. 씨 뿌리는 자와 거두는 자가 열매를 바라보면서 기뻐하는 거예요. 오늘 시간 예수님도 기뻐하시고 씨를 뿌리면서 기뻐하고 또 그것을 예수님이 직접 거두게 하시나? 누구에게 거두게 했어요? 오늘 우리에게 거두게 하셨죠. 하나님 아버지의 일은 예수께서 씨를 뿌리러 이 땅에 하나님 아버지가 보내서 오셨고 그리고 우리는 거둬들이는 자로 보낸 것입니다. 아버지의 뜻을 이루는 것이 예수님의 양식이라면 오늘 본문 말씀처럼 아버지의 뜻을 행하는 것이 나의 양식이다 했던 것처럼 아버지의 뜻을 이루는 것이 예수의 양식이라면 우리의 양식은 이 뿌려놓은 예수께서 뿌려놓으시고 또 자라게 하신 그 예수님이 행하신 일들을 거둬들이는 일을 하는 것입니다. 그가 목숨을 내놓고 피 뿌려 우리를 사셔서 그 값을 다 지불해 놓은 거 가서 찾아와라. 심부름하는 거예요. 우리가 이제 복음 전도를 통해서 추수하는 것이 바로 그거 같습니다. 예수께서 이제 두루 다니며 천국 복음을 전파하시고 모든 병과 약한 것을 고치셨습니다. 그리고 제자들을 향해서 목자 잃은 양과 같이 유리방황하는 그 무리를 보시고 불쌍히 여기셨어요. 그리고 명령하셨습니다. 추수할 것은 많대. 일꾼이 심히 좁구나. 너희는 주인에게 청하여 추수할 일꾼을 보내달라 하라.
그래서 제자들에게 부탁한 거예요. 오늘 여러분들 추수감사주의를 맞이한 우리들이 들어야 될 음성인 줄 믿습니다. 예수님께서 다 나는 심었고 아버지는 물을 주었고 자라게 하시는 이는 하나님이시라 한 것처럼 우리에게 추수할 그 사명을 위임해 주셨습니다. 추수할 건을 많대 일꾼이 힘이 좋구나. 많은 우울증과 공황장애 등 또 수많은 정신적 질환의 고통 속에 헤매이고 또 알지 못하는 질병 속에 불면증에 시달리며 어떤 고통 속에 있는 영혼들을 향하여 내가 채찍에 맞았고 내가 죽었고 이 어려운 씨앗과 모든 것을 다 감당했으니 너희는 가서 내 이름으로 가서 추수하거라. 목자 이런 양과 같이 많은 교회들이 있고 하나님의 사람이라고 자처하는 이들이 많은데 오늘 여러분 스승은 많은데 자녀 삼는 자는 없어요. 아비의 어미의 마음을 가지고 그들을 대하는 자들이 없습니다. 오늘 이 추수감사주의를 맞이하는 여러분들이요, 오늘 시간 주님의 심정을 가지고 목자 이런 양과 같이 유리방황하는 그들을 불쌍히 여기시는 주님의 심장이 우리 가운데 있기를 바라고, 또한 그들을 향하여 부탁하는 너는 추수한 일꾼을 보내달라 하라는 주님의 그 애틋한 애통하는 심정으로 부탁한 그 주님의 마음을 여러분들이 읽고 추수에 동참하는 여러분 되시기를 주의 이름으로 축복합니다. 예수님의 제자들은 양식을 구하러 마을로 갔어요. 사마리아 여인, 믿음이 있는 사마리아 여인과 대화하는 중에 그들은 마을로 양식을 구하러 갔습니다. 예수님과 사마리아 여인과 대화의 결론은 내가 그리스도라는 계시입니다. 그때까지 다말의 믿음을 가지고 하나님의 말씀을 지켜왔던 그 여인을 만나기 위하여 예수님은 떼약볕을 마다하지 않고 그곳에 찾아갔습니다. 그 여인을 만났습니다. 내가 그리스도다. 아직 제자들에게 가르쳐주지 않았음에도 불구하고 그 여인에게 계시합니다. 내가 그다. 내가 그리스도다. 내가 메시아다. 내가 예언됐던 그다 라고 계시의 문을 딱 열어주죠. 그때 그 여인은 어떤 반응을 보였습니까? 물길로 왔던 물동이를 버려두고 마을로 달려갑니다. 내가 행한 일을, 내게 말한 일을 와서 보라. 그가 그리스도가 아니냐. 이 여인은 예수가 그리스도라는 사실을 아는 즉시로 달려나갔어요. 내가 행한 일을 말한 이를 보라. 그가 그리스도가 아니냐. 우리가 이 일을 위해서 오늘 우리가 존재하고 교회가 존재합니다. 오늘 여러분들에게 물을게요. 추수감사주일입니다. 추수감사주일이죠. 오늘 여러분 복을 받기를 원하시죠? 하나님의 일하심의 현장을 여러분들이 주인공이 되기를 원하시죠? 그렇다면 여기 비결이 있어요. 추수에 동참하십시오. 주님이 뿌려놓은 씨앗을 거두기 위하여 열심히 추수하는 자가 되기를 주의 이름으로 축복합니다. 그러면 하나님이 책임지세요. 예수님께서 말씀하셨어요. 요한복음 15장에서요. 내가 계명에 순종하여 아버지의 사랑 안에 거한 것처럼 너도 내 계명에 순종하여 내 사랑 안에 거하라. 그리고 너희들이 내 사랑 안에 거할 뿐만 아니라 내 기쁨으로 너희가 기뻐하기를 원한다 라고 말씀하셨습니다. 하나님의 사랑 안에 거하고 하나님의 기쁨으로 내 영혼이 기뻐한다 하는 길은 무엇이냐? 주님의 계명입니다. 내가 너희를 사랑한 것 같이 너희도 서로 사랑하라. 떡 나눠주고 밥 나눠주고 옷 나눠주고 구제하고 그런 차원이 아니에요. 오늘 시간 예수께서 내가 너희를 사랑한 것 같이 예수님께서 여러분들의 영혼을 위하여 십자가에 못 박혀 죽으셨고
채찍에 맞으셨고 모든 고난을 당하신 것처럼 우리는 그 일을 할 수 없지만 그분을 전하는 것, 그것이 그리스도의 사랑이고 그리스도의 기쁨으로 기뻐할 수 있는 길이고 그리스도의 사랑 안에 거하는 길이고 하나님의 일하심의 현장을 경험하는 자리인 줄 믿습니다. 그러기 위해서는 여러분 먼저 예수가 누구인지 알아야 될 줄 압니다. 예수는 누구십니까? 여러분과의 관계는 어떤 관계입니까? 예수님이 파괴주의자입니까? 예수님은 이 세상에 혁명을 일으키는 혁명가입니까? 개혁자 예수입니까? 아닙니다. 예수님은 어떤 분이십니까? 예수님은 나의 영혼을 구원하기 위해서 십자가에 못 박히시 죽으신 나의 주, 나의 하나님 예수 그리스도이십니다. 예수는 나의 영혼을 구원하시기 위하여 이 땅에 사람으로 내려오셨고 그리고 사람으로 내려오셔서 우리의 죄를 짊어지시고 우리의 저주와 모든 고난을 그 몸에 담으시고 그리고 채찍에 맞으시고 십자가에 못 박혀 죽으시고 3일 만에 부활하신 나의 구원자, 나의 하나님입니다. 오늘 여러분들이요, 예수가 먼저 누구인지를 알아야 될 줄 믿습니다. 예수는 하나님이십니다. 예수는 나의 구원자이십니다. 그리스도이십니다. 이 사실을 내 영혼이 안다면 그냥 있을 수 없어요. 달려나가는 거예요. 오늘 여러분들 우리 노방전도가 있습니다. 노방전도가 있는데 저는 한 번도 여러분들에게 조직을 세우고 전하시기를 원합니다, 나를 따르라 한 적이 없어요. 오늘 여러분들에게 생명을 나누어주니 예수가 누구인지 밝혀주니 여러분들이 스스로 나간 것입니다. 스스로 시간을 짜고 전략을 짜고 성경대로 여러분들이 그 전략을 짠 거예요. 그리고 차원에서 나간 것입니다. 이것이 올바른 교회의 모습이요 여러분들의 영혼이 살아났다는 증거인 줄 믿습니다. 내가 그리스도가 나의 구원자라는 사실을 아는데 어떻게 안 나갈 수 있어요? 어떻게 여러분들 이 아름다운 이 복음의 능력을 가만히 있을 수 있겠습니까? 그걸 안다면 전하지 않을 수는 없는 거예요. 예수님께서 우리를 구원하기 위해서 말로만 하지 않았다는 것입니다. 세상의 임금처럼 세상의 권력자처럼 말로 야, 너 탕감해 줄게, 너 그냥 지금부터 자유야, 세상의 법정의 판사들은 말로만 합니다. 그런 권력을 부여받았기 때문에. 그런데 주님은 의로운 재판장이 되셔서 심판하는 권세와 우리를 탕감하는 권세를 가지고 있으신데요, 우리의 죄를 대속하기 위해서 채찍에 맞으셨고 기도하셨고 그리고 당신의 목숨을 대속물로 내어주셨습니다. 그러면 우리는 얼마짜리입니까? 우리의 가치, 구원받은 영혼의 가치는 어느 정도? 하나님께서 우리 영혼, 한 영혼 한 영혼을 얼마만큼의 가치로 여길까요? 여러분들의 영혼의 가치는 얼마일까요? 여러분 100만 원짜리입니까? 1억짜리입니까? 여러분 목숨 1000억짜리입니까? 신분이 높은 사람은 높은 가격이고 신분이 낮은 사람은 싼 겁니까? 여러분 목숨값이 얼마입니까? 우리는 예수님이 죽어야 될 정도의 가치인 예수님짜리라고 누가 얘기하더라고요. 여러분 얼마짜리예요 여러분들? 창조주 하나님이 오셔서 생명을 내줘야 우리의 영혼으로 바꿀 수가 있어요. 이 정도로 여러분들 창조주의 생명의 가치가 있는 것이 우리의 생명의 가치인 줄 믿습니다. 이걸 값을 누가 매겼대요? 누가 매겼어요? 여기는 박 목사가 매겼습니까? 영혼의 가치를 누가 매겼어요? 자, 우리 사도행전 20장 28절 보세요. 자, 우리 같이 읽어보세요. 여러분들이 얼마짜리인지 한번 보세요. 자, 시작. 여러분은 자기를 위하여 온 양떼를 위하여 삼가라. 성령이 그들 가운데 여러분을 감독자로 삼고 하나님이 자기 피로 사신 교회를 보살피게 하셨느니라. 여러분 무엇으로 사셨어요? 주님이 피값으로 주고 사신 예수님의 생명과 바꾼 공의의 하나님 앞에
예수 그리스도가 창조주가 생명을 내어 맡길 정도의 가치입니다. 그러므로 우리가 얼마나 소중한가를 우리 성경은 말하고 있는 거예요. 그러므로 이미 하나님께서 우리의 생명의 값을 2000년에 다 지불했어요. 지불하고 여러분들 다 구원받았습니다. 그렇다면 구원받은 우리에게 주신 생명의 말씀, 의의 말씀, 내 영혼이 잘 되게 하는 에덴 동산의 그 선악과 계명과 같은 내 영이 사는 영생의 말씀이 있다면 바로 서로 사랑하라, 복음을 전하라, 이 말씀이에요. 그러므로 우리는 하나님께서 지불한 값을 대신 지불했으므로 우리는 심부름하면 돼요. 영혼을 찾아갖고 오면 되는 거예요. 전도는 악한 영으로부터 잃어버린 영혼을 찾아오는 전투가 있습니다. 마귀의 방해가 있지만 가서 전투에서 기필코 찾아오는 거예요. 전도하는 자는 이미 전도의 삭슬 받았다라고 오늘 36절에서 말씀하고 있는데, 자, 우리 36절 읽어보십시오. 시작. 거두는 자가 이미 삭도 받고 영생에 이르는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워합니다. 자, 이제 그 이미 전도의 삭슬 받았다고 한다면 너는 이미 구원받았다. 구원받았기 때문에 이제는 가서 너희들이 할 일은 모아오는 일이야. 가서 추수해오는 일이야. 긁어오는 일이야. 오늘 여러분들 밖에 나가면 돌을 던져서 한 대 맞춰봐요. 사람을 세게 맞추면 안 되니까 한번 맞춰봐요. 그리고 딱 맞은 사람에게 당신은 우울증이지? 아닌데요. 잠 못 자지 않아? 사실은 맞아요. 불안해 죽겠지? 예. 거의 많은 사람들이 우울증과 정신질환자, OECD 국가 중에서 이 우울증 약물이 제일 많이 팔려요. 근데 이것을 인식하지 못하는 사람들이 많다는 사실입니다. 전 세계가 문제일 거예요. 가서 여러분들 노다지처럼 있는 영혼들의 그 문제를 해결해 준다면, 내가 해결하는 것이 아니라 누구의 이름으로? 예수께서 이미 2000년 전에 채찍에 맞으심으로 모든 질병을 고쳐 놓으셨어요. 믿음만 있다면 여러분 그 놀라운 추수의 역사가 일어나게 될 줄 믿습니다. 씨 뿌리는 자와 추수하는 자가 동일한 믿음을 가져야 동일한 여러분들 그 기쁨을 갖는다는 얘기예요. 그래서 씨 뿌리는 자도 기쁘고 추수하는 자도 동일하게 기쁘다라고 말씀하고 있는 것입니다. 그런즉 37절 말씀 보니까 그런즉 한 사람이 심고 다른 사람이 거둔다 하는 말이 옳도다. 누가 심었어요? 예수님이 심었고, 그리고 오늘날 수많은 교회들이 그 추수를 해야 되는 거예요. 근데 그걸 안 하고 있잖아요. 썩어서 싹이 나는데, 썩어서 문드러지는데 추수를 하지 않아. 할 일을 안 해. 오늘 그런 영혼과 개인을 주님은 찾고 있다는 것입니다. 우리가 복음을 전하는 일과 예수께서 죽으신 일은 같은 수준으로 성경에서는 얘기하는 거예요. 얼마나 소중한 일입니까? 우리가 오늘 오후에 성만찬 예식을 할 텐데, 우리 주님께서 뭐라고 그랬어요? 고린도전서 12장 26절에 이 잔을 마시며 이 떡을 먹을 때마다 예수의 죽으심을 오실 때까지 전하는 것이라. 내 안에 예수의 살과 피, 예수의 생명과 영생이 있음을 확인하고, 나도 생명이 되어 양을 이리 가운데 보내서, 야, 우리를 열심히 뜯어먹어라. 우리에게는 뭐가 있어요? 뜯어먹으면, 여러분 세상 나가면 여러분 세상 사람들이 다 뜯어먹으려고 그러죠? 네, 괜찮아, 물려. 근데 우리에서 뭐가 나가요? 예? 우리 안에 뭐가 있어? 김치하고 밥? 뭐가 있어요 우리 안에? 예수의 생명과 영생이 있습니다. 그들도 살아날 줄 믿습니다. 오늘 본문 38절의 말씀에 보니까 내가 우리 같이 읽어봐요. 시작. 너희로 노력하지 아니한 것을 거두려 보내었나니 다른 사람이 노력하였고 너희는 노력한 것을 참여하느니라. 예수님께서 죽으심으로 값을 지불하셨으니 이제 너희가 소유된 자들은 찾아오면 되는 거예요. 교회는 그리스도의 남은 고난을 감당하는 것이 교회입니다. 그리스도의 남은 고난을 감당하는 거예요. 이제 곧 주님이 값주고 사신 자들을 모아오는 일이 교회가 해야 될 일인 줄 믿습니다. 추수하기 위한 메시지가 무엇입니까?
예수가 그리스도라는 것을 확실하게 내 영혼이 깨닫는 거예요. 사마리아 여인이 물길로 갔다가 예수가 그리스도인 걸 알게 된 줄, 그는 기뻐하고 즐거워합니다. 전도는 이미 그리스도께서 값을 지불하신 것만에 대한 권리를 청구하는 거예요. 그리고 원수가 불법 점거하고 있는 영역에 들어가서 내놔, 예수의 이름으로. 그 영혼들 점령하지 마라. 질병으로 점령하지 마라. 가난으로 점령하지 마라. 이제는 하나님이 회복하셔서 꺼내오는 거예요. 권리를 청구하러 가는 것입니다. 여러분들, 어느 이단의 교파들은 전도를 핍박받으러 가요. 그래서 열심히 핍박하면 나는 그 숫자에 들어갈 거야, 나를 핍박해줘, 그러면서 가서 일부러 막 양복 입고 와서 우산 쓰고 와서 막 핍박당하죠. 여러분, 그 사람들 대접하면 안 돼. 뭘 해줘야 돼? 핍박도 해서는 안 돼. 그들은 너무 감사하고 즐거워하는 거예요. 우리는 핍박받으러 다니는 것이 아니라 예비된 영혼 찾으러 가는 겁니다. 주님께서 이미 값을 지불해 놓고 이제 너희들 찾아와. 그들이 몰라서 그러니까 대속해 주신 분이 계시고 우리의 죄를 대속해 준 분이 계시니까 찾아오더라. 예, 알겠습니다. 가서 당신의 죄를 위해서 죽으신 분이 있어. 그분이 예수 그리스도요. 이걸 깨닫게 하고 찾아오는 거예요. 이걸 추수라고 합니다. 예수님이 뿌려놓은 것, 추수해 오는 거예요. 예수님의 제자들이 마을에 가서 양식을 구하여와서 예수님이 드렸어요. 그랬더니 내가 먹을 양식이 있느니라. 그래서 누가 먹을 걸 줬나? 왜 양식을 주시는데 내가 먹을 양식이 있다고 하지? 나의 양식은 나를 보내신 이의 뜻을 행하며 그 일을 온전히 이루는 것이라. 예수님의 양식은 아버지의 뜻을 이루어 드리는 거예요. 이러한 입장들을 교회는 본받아야 할 줄 믿습니다. 우리도가 본받아야 할 줄 믿습니다. 씨를 뿌렸다면 거둬들여야 합니다. 추수해야 합니다. 주님의 고난은 봄에 씨 뿌리는 것 같고 전도는 가을에 그것을 추수하는 것과 같습니다. 그래서 뿌리는 자와 거두는 자와 같은 기쁨으로 뿌리고 같은 기쁨으로 거두게 되는 것이에요. 아버지의 일은 씨를 뿌리는 자로 보냈고 아버지의 일은 아들을 씨 뿌리는 자로 보냈고 지금 우리는 그것을 추수하러 보낸 하나님의 아들들입니다. 자, 예수님의 양식은 아버지의 뜻을 이루는 것이라고 한다면 우리의 양식은 뿌려놓은 씨를 거둬들이는 거예요. 계속 강조하고 있지 않습니까? 잊어먹지 마시라는 얘기예요. 그가 목숨을 내놓고 피 뿌려 우리를 사셨으니 우리는 불신자들을 전도하여 주님 앞에 이끌어내야 합니다. 이것이 추수한 일이요 아버지의 일이요 내 영혼을 지키는 길입니다. 반드시 하나님께서 축복하실 줄 믿습니다. 뭐가 안 풀리고 열심히 교회를 다니고 11조도 하고 봉사도 하는데 안 풀립니까? 전도해 보세요. 반드시 역사가 일어날 줄 믿습니다. 묵었던 모든 때들이 다 벗겨지고 하나님의 놀라운 기름 부음들이 일어나게 될 줄 믿습니다. 우리의 육신은 먹을 것을 먹고 만족하고 흡족하지만 우리의 속사람 영혼은 아버지의 일을 함으로써 만족해야 합니다. 예수께서 피 흘려 사놓으신 영혼들을 하나도 잃어버리지 않고 다 찾아내는 것이 교회의 직분이요 교회가 이 땅에 존재하는 목적인 줄 믿습니다. 그런데 점점 잃어가는 것이 슬픈 거예요. 교회가 교회다워짐에 복지회관을 세워놓고 본질이 상실됐어요. 교회는 누가 뭐래도 구제기관이 아닙니다. 교회는 영혼을 구령하는 곳입니다. 하나님을 예배하는 곳입니다. 이거 본질을 잃어버리지 않기를 바랍니다. 예수님께서 뿌려놓은 씨앗을 거둬들이는 거예요. 봄에는 씨를 뿌리고 파종을 하지요. 여름에는 어떤 일이 벌어져요? 파종한 것이 뜨거운 햇볕과 바람을 맞으며 성장하고 그 양분을 열매에다가 차곡차곡 저장하는 과정을 갖게 됩니다. 그러면 가을에 풍성하게 진액을 받아들인 과실은 풍성하게 열매를 맺고 씨앗이 실해지죠. 봄의 추수에 해당하는 무교절, 그 다음에 6월절, 천이삭절기, 예수님과 죽음과 부활입니다. 이것은 씨앗을 뿌린 것 같아. 근데 씨앗으로 남아있으면 안 되겠죠. 이것이 발화가 일어나고 성장을 하고 열매에 튼실하게 태워져야 되겠죠. 하나님의 뜻을 이루고 인간을 구원하고 마귀의 일을 진멸하는 그 일의 씨앗과 같은 것이 바로 예수 십자가와 부활입니다. 그것을 가지고 인간을 구원할 수 없어요. 그러나 이것이 인간들에게 적용이 돼야 될 거 아니에요. 자,
그래서 여름에 해당되는 절기 칠칠절, 맥추절로서 오순절 성령 강림을 말합니다. 성령이 강림하면서 그 씨앗이 생명이 되고 실하게 자라나고 능력이 되고 사람의 실질적으로 구원한 그런 시간이 되는 거예요. 가을 절기는 오국백과가 다 모르고 추수를 종결하는 완전히 거두어되는 거야. 이 세상의 구원의 완성. 그리고 예수님이 재림하셔서 모든 구원을 이루시는 완성을 이루는 거예요. 씨 뿌리는 시기와 그리고 성장 과정과 그리고 성장 과정이 잘못되면 어떻게 돼요? 씨는 잘 뿌렸는데 좋은 밭에 뿌리지 않았습니까? 왜 가라지가 났습니까? 뭐 사고가 났죠. 성장기에서. 오늘 여러분들 예수님의 십자가 부활이 내 영혼에 들어와서 생명이 되는 것은 성령이 임해야 되는 거예요. 그래서 끝까지 이것을 잘 감당할 때 마지막 추수가 일어나게 되는 것입니다. 우리 분명히 성경에 말하고 있어요. 눈물로 씨를 뿌리는 자는 기쁨으로 단을 거두리로다. 열매에 대해서 우리의 육신에 행한 것, 이제 내 영혼이 몸을 입고 책임지는 날이 옵니다. 오늘 이 자리에 있는 분들 다 죽죠? 이 자리에 영생하시는 분 계시면 저한테 손을 들어서 말씀해 주세요. 이 자리에 영생하시는 분 단 하나도 없어요. 영생하신 분들이라는 얘기는 영이 산다는 얘기가 아니라 여기서는 육체의 삶을 안 죽고 그냥 계속 존재한다는 얘기예요. 여러분 죽지 않는 분 있어요? 불로쳐 먹으신 분 있어요? 다 죽어요. 근데 그 죽어서 끝나는 것이 아니고 그 영혼이 육체가 지은 죄 그리고 지은 한 해에 행했던 상급들을 선악간에 계수하는 날이 옵니다. 그냥 죽은 채로가 아니라 영혼의 부활체를 입고 그 심판대 앞에 서는 날이 와요. 천사정의 나팔 소리와 함께 예수님 다시 오십니다. 그때 먼저 낙원에 있던 자들이 영혼이 부활하여 일어나고, 그리고 지금 이 자리에 육체가 있는 상태에서 온다면 우리의 몸은 호련히 증발해버리고 영혼이 몸을 입는 신령한 몸을 입게 됩니다. 그리고 어린 양의 혼인잔치에 참여하는 첫 번째 부활에 참여하는 영광을 누리게 되고, 이 땅의 대환란 통해서 사람들이 다 소멸되고 이제 천년왕국의 시대가 지난 후에 이제 다 부활합니다. 악한 일을 행한 자는 생명의 부활로, 선한 일을 행한 자는 생명의 부활로 부활하리라. 다 부활해요. 그리고 나서 심판이 있는데 요한계시록에 보니 책 두 권이 있대요. 하나는 행위록이고 하나는 생명록이래요. 예수 믿은 사람들은 생명록에 기록되고 또 예수 믿은 사람들 중에 그가 행한 일들을 그대로 기록하는 행위록이 있어요. 행한 대로 심판합니다. 이것을 하얀 보좌 심판이라 해서 백보좌 심판이 있는데 천국과 지옥으로 나눠질 뿐만 아니라 믿는 자들의 상급 심판이 있다는 사실입니다. 오늘 여러분 계속 창세기부터 계시록까지 그리고 이 세상 영혼의 세계까지 심고 거두는 원리가 계속 적용되고 있다는 것입니다. 오늘 추수감사주일 주님께서 뿌려놓은 씨앗을 튼실하게 열매를 맺어 거둬들이는 충성된 청지기의 일꾼들이 되시기를 주의 이름으로 축복합니다. 기도하겠습니다. 살아계신 하나님,